దోపిడీ అండి? ద్వారక తిరుమల పేరుకే ద్వారక తిరుమల, చిన్న తిరుపతి అనే ఎంతో భక్తి శ్రద్ధలు వచ్చాము, కానీ ఇంత దోపిడీ ఏమా మీకు ఉంచుకొని ఇచ్చారా లేదా? ప్రసాదం ఉన్నాయి కదా, అంటే బ్లాక్ అమ్ముతున్నారా లేదా? ఇప్పుడు 1 అవర్ అయింది, 1 అవర్ బాబు పారిపోయింది, చూడండి ఏమా పారిపోయిందండి, ఆమెకి ఉంచుకొని చూడండి ఇక్కడ దాక్కుంటుంది. అమ్మా ఇక ద్వారక తిరుమలలో నువ్వు జాబ్ చేస్తున్నావు కదా, నీకు కావాలంటే బతకడానికి పోరాడిన మార్గాలు ఉన్నాయి, కానీ ఇది ఎక్కడ అన్యాయం అమ్మా? తప్ప చేసేది ఏమండి? ఇగో ఇంత బాబు అంటే మీరు ఇక్కడ వచ్చినంత హ్యాపీ ఫీల్ అవుతారండి గుచ్చుకొని. ఏం బాబు హలో దొర ఏ సార్ ఓ తల్లి ఇగో మీరు మీకు కావాలని పైసలు ఎక్కువ ఇస్తారా? నువ్వు బ్లాకుల మీద బాగోదు. ఓ అమ్మా ఓ తల్లి నువ్వు బ్లాకుల మీద నువ్వు ముద్దురా. ఇగో పైసలు ఇగో అమ్మా ఇగో ఎందుకంటే పద్ధతి కాదమ్మా. మీరు ఫోన్ పెట్టేస్తా, కానీ ఇది ఇగో అందరు షేర్ చేయండి, ఈ వీడియోని షేర్ చేసి దేవాదాయ శాఖ వాళ్ళకి పోవాలి. ఎందుకంటే క్రిస్టియానిటీ పెరుగుతుంది, క్రిస్టియన్లు పెరగడానికి కారణం ఏంది? ఇటువంటి దోపిడీ ఉండటం వల్లనే హిందూ సంప్రదాయం మంట కలిసిపోతుంది. కౌంటర్ పెంచాలి. అవునండి ఉంచుకొని సార్ ఇగో ఈ క్రిస్టియన్ పెరుగుతుంది అంటారు, క్రిస్టియన్లు ఎందుకు పెరుగుతున్నారు? నిలువు దోపిడీ చేస్తున్నారండి. ఓ అమ్మా హిందూయిజం నశించడానికి కారణం సార్ ఏమన్నారు? హిందూయిజం నశించడానికి కారణం ఈ కౌంటర్. హిందూయిజం నశించడానికి ఇదే కారణం. ఓకే 200 రూపాయలు ఒక్క మనిషికి ఇంత నిలువు బ్లాక్ అమ్మా అలా చూడండి, వీళ్ళు బ్లాక్ లో ఇచ్చేస్తున్నారు కాబట్టి ఇంత దోపిడియా? ఇగో హిందూయిజం నశించడానికి కారణం అక్కడ ఉన్నప్పుడు ఇవ్వాలి కదా అమ్మా, అక్కడ ఉన్నప్పుడు ఇవ్వాలి కదా. చెప్పండి ఏంటి అడిగారు చూడండి. దేవాలయం దగ్గరికి వచ్చేసరికల్లా అన్ని ఒకేలాగా ఉన్నాయి. ఏం గురుగారు హిందూయిజం నశించడానికి కారణం ఇక్కడ హిందూయిజం నశించడానికి కారణం తిరుపతిలో కూడా ఇంత ఘోరం జరగడం అన్యాయం కదా? ద్వారకా తిరుమలలో ఇదే ఈ ద్వారకా తిరుమల బాబు నువ్వు హ్యాపీ ఫీల్ అవుతున్నావా? అమ్మా తమ్ముడు ఇంకొక నాకు ఇగో 2 పొంగలి చక్కెర పొంగలి ఇచ్చాయి. ఎందుకంటే మేము ఇంత దూరం వచ్చాము. అమ్మా ఎందుకంటే హిందూయిజం నశించిపోతుందబ్బా. ఎందుకంటే క్రిస్టియానిటీ పెరగడానికి ఇక్కడ జరుగుతున్న ఇవన్నీ కారణాలు ముఖ్య కారణం. ఎందుకంటే దేవుని ప్రసాదంలో కూడా ఇంత ఘోరము, ఇంత పరాభం, ఇంత బ్లాక్ లో అమ్ముకోవడం ఇది అన్యాయం అండి. ఇది తప్పు అండి, ఇది చాలా అన్యాయం అండి. ఎందుకంటే ఇది అన్యాయం, చాలా అన్యాయం అండి, ఇది అన్యాయం. బాబు ఇగో నువ్వు పొంగిలి దాచిపెట్టావు కదా, ఇగో పైసలు ఇస్తున్నావు, రండి వెళ్ళిపోతాను. ఎందుకంటే తప్పు అమ్మా.